อ้ายเอาอีกแล้ว โพสต์แบบนี้ตลอด คงจะบ่แม่นคอนเทนต์ อาจจะเป็นเรื่องจริง อกหักมักเข้าข้างเดียวอีหลีนั่นล่ะว่า ทักทายสบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อช่วงสายๆ บ่ายๆ หาก็กินข้าวเที่ยง โอ้ย ท่านผู้ชม กินข้าวเที่ยงก็บ่แม่นกินข้าวเที่ยง กินแต่อาหาร ช่วงนี้บ่อยากกินข้าวกินน้ำ ท่านผู้ชม ฮ้างข้าวมากินยามใดก็กินแต่ซี้น กินแต่ปลา กินแต่ผัก กินแต่หมี่ บ่เอาข้าวเอาน้ำใส่ปาก จักเป็นแนวใด หรือว่ามันเบื่ออาหารบ่ ท่านผู้ชม FC แฟนคลับเนาะ ถ้าผู้ใดติดตามอาอายดีๆ หรือว่าเป็นแฟนคลับอีหลีอีหลอ ก็จะได้เห็นการเคลื่อนไหวของอาอายในช่วงนี้ ค่อนข้างว่าเคลื่อนไหวถี่ เกี่ยวกับเรื่องความฮัก เกี่ยวกับเรื่องอีหยังต่างๆ นานานี่ เดี๋ยวข้อยสิไปไล่เบิ่ง ท่านผู้ชมเนาะ สิไปไล่เบิ่ง อาทิตย์สองอาทิตย์ที่ผ่านมานี่น่ะ ทีแรกๆ กะ บางคนกะสิว่าเป็นคอนเทนต์เนาะ บางคนกะสิว่าเป็นคอนทอกคอนเทนต์ เด็กน้อยส่ำนี้บ่ฮู้จักความฮอก บ่ฮู้จักความฮักดอก ว่าซั่นเด้ แล้วก็บางคนกะสิว่าเป็น อาจจะเป็นเรื่องจริงบ่เนาะ FC บางคนก็จนว่าได้ไปคอมเมนต์ไปห้ามปราม อย่าสู่ไปคิดเรื่องนี้หลาย ว่าซั่นเด้ โตยังเป็นเด็กน้อย อายุส่ำนี้ซื่อๆ แล้วอีกอย่างก็โตก็เป็นคนโด่งคนดังอยู่ในสื่อสังคม ถ้าโพสต์แบบนี้บ่อยๆ โพสต์แบบนี้ตลอด มันจะบ่เป็นการดีใด ว่าจั่งซั่นเด้ ท่านผู้ชม เนี่ย FC แฟนคลับก็ปัจจุบันนี้ก็แบ่งกันเป็นสองกลุ่มแล้วนี่ แต่ว่าแบ่งเป็นสองกลุ่มนี่บ่ได้หมายความว่าจะอันนั้นได้ บ่แม่น FC ได้ FC แฟนคลับทั้งสองกลุ่มนั่นแหละ กลุ่มหนึ่งก็สนับสนุนว่าเป็นเรื่องคอนเทนต์ เป็นเรื่องที่น่าฮัก เป็นเรื่องที่เป็นตาแพง อีกกลุ่มหนึ่งก็บอกว่า โอ้ มันบ่ดีได้อาอาย การที่โพสต์แบบนี้บ่อยๆ มันอาจจะบ่เป็นผลดีได้ เฮาเป็นคนสาธารณะนู่นนี่นั่นเนี่ย จุดเริ่มต้นมาตั้งแต่นี่ ท่านผู้ชม มาว่าคักแท้ มันสะเทือน เห็นบ่ล่ะ 4 วันกับเพิ่นกะแชร์วิดีโอหนึ่งที่แม่ไปด่าลูกสาว ลูกสาวอกหักว่าซั่นเด้ อาอายก็ไปแชร์มาบอกว่ามันสะเทือน นั่นหมายความว่าอาอายฮักเขาอีหลีแหละ บ่ได้เป็นคอนเทนต์ แล้วต่อมากะ ต่อมาบ่กี่วันนี่ อาอายก็ออกมาโพสต์อีกแล้วนี่ ตัวร้ายที่เธอฝัน นั่นคือฉันที่เป็นอยู่ ว่าซั่นเด้ กลายเป็นตัวร้าย บ่ได้เป็นตัวที่เขาฮักแท้ แล้วมาอีก แอบรักคุณอยู่ ว่าซั่นเด้ ท่านผู้ชมเห็นบ่ ต่อมาก็แอบรักคุณอยู่ โอ้โห เบิ่งแหม ต่อมาอีก 2 วันผ่านมา ลงสตอรี่ ลงโน้ต ว่าซั่นเด้ หมายถึงหมด แต่เขาไม่รู้ เพราะเขาไม่ได้สนใจ อกหัก เนี่ย ลงท้ายว่าอกหักอีกแล้วนี่ 2 วันอีกก็โพสต์อีกแล้วว่า รักเขา สั้นๆ อีกแล้ว ท่านผู้ชมเนี่ย อิหยังวะ นี่ แล้วมาอีก นี่ล่าสุด นี่ล่าสุด ท่านผู้ชมเนาะ ล่าสุด ก็คือ ปากเจ้างาม ยามพูดคำว่าฮัก นี่ มื้อวานนี่ก็ไปถ่าย MV ก็เขียนว่าคนโสดโมดเป็นตาฮัก ว่าซั่นเด้ทุกคน คนโสดโมดเป็นตาฮัก แต่ว่าล่าสุด นี่ล่าสุดเหงาจัง เมื่อ 18 นาที เหงาจัง คิดถึงเขา ว่าซั่นเด้ โอ้ย สรุปแล้ว อกหักแท้ว่ะ อาอาย สกุณาพร ลูกสาวของพ่อนก พงศกร แล้วบัดนี้คำถามคือ อกหักจากผู้ชาย หรืออกหักจากผู้หญิง อันคู่จิ้นอยู่ในวงนั่นหั้นไปไสละ หายไปแล้วเนาะ ชื่อว่าไอ้ตุ้ยนั่นบ่ อกหักจากไอ้ตุ้ยบ่ หรือว่าอกหักจากสาวคนใดกันแท้ เพราะว่าช่วงหลังๆ นี่เห็นเว้าหยอกเว้าใยกัน เกี่ยวกับผู้แซ่ เกี่ยวกับผู้ชาย เกี่ยวกับผู้สาว สรุปรวมแล้ว อาอาย อาจจะกลายเป็นทอม อาจจะกลายเป็นดี้ ท่านผู้ชม FC แฟนคลับเอ้ยเนาะ เอา ผู้ใดสิคิดแนวใดก็คิดไปเนาะ ทีแรกข้อยก็คิดว่าคอนเทนต์ บัดคิดไปคิดมาละ มันละบ่แม่นคอนเทนต์ละได๋ เอฟซี แฟนคลับ มันละสิกลายเป็นเรื่องจริงเนาะ ผู้ใดฮู้ก็คอมเมนต์มาแหน่เด้อเนาะ อายุ 13 ปี แต่ก็มีหัวจิตหัวใจเด้ล่ะ เพราะว่าความรู้ความสามารถอาอายบ่ได้คือคน 13 ปี คือคนกับ 18 19 ปี หลังจากอาอายเคลื่อนไหวโพสต์นี้ขึ้นมากะ เอฟซี แฟนคลับก็เข้ามาคอมเมนต์ ประกอบความคิดความเห็นต่างๆ นานา คนนี้ก็บอกว่า คิดถึงเราบ้างไหมเนาะ คนงามของแม่ๆ ว่าซั่นเด้ อย่าเหงาเลย ได้กอดแล้ว กอดตุ๊กตาหั่นตั๊ว คิดถึงแต่เขา คิดถึงเราบ้างสิ ว่าซั่น คนนี้ว่าเนี่ย ผู้ต่อมาก็ว่าแนวนี้บัดเนี่ย เหงาเหมือนกัน กอดกอด ว่าซั่นเด้ ผู้นี้บอกว่าคิดถึงมากสิลูก ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าคิดถึงเขา แล้วอย่าลืมคิดถึงทะเลบ้างนะคะ ตลกขบขันเด้นี่ คิดถึงเขา มาเที่ยวเขาค้อ ว่าซั่นเด้ อีกแล้วเหรอ นี่ คนนี้ก็บอก อีกแล้วหรือลูก เฮ้ย สรุปรวมแล้วมันบ่แม่นคอนเทนต์ได๋ อาอายอาจอกหักจริงๆ แนะนำให้เอฟซี แฟนคลับ พากันเข้าไปถล่มคอมเมนต์ ให้กำลังใจอาอายด่วนก็แล้วกันเด้อทุกคนเด้อ ก็คือว่าแหละ ตอนสมัยข้อยก็อายุราวๆ อาอายนี่ ข้อยมีความฮักแล้วได๋ อยู่บ้านนอกคอกนานี่มีความฮักแล้วได๋ทุกคนเอ้ย ก็แล้วอีกอย่างก็โลกทุกมื้อนี่น่ะ มันบ่เกี่ยวกับอายุอาเยะได๋ โลกทุกมื้อนี่มันโลกก้าวไกล มันโลก 5G 6G เพราะฉะนั้นแล้วมีโอกาสที่อาอายจะมีความฮักในวัย 13 ปี ท่านผู้ชม เอฟซี แฟนคลับ เนาะ เอา ก็คงจะฝากฝังคลิปนี้เอาไว้ในอ้อมอกอ้อมใจอีกคลิปหนึ่งหั่นแหละ ก็ให้ทุกคนก็ไปชั่งซาเอา สรุปรวมแล้วเป็นความจริง หรือว่าเป็นคอนเทนต์ในการที่จะโปรโมทเพลงใหม่ที่มีชื่อว่า คนโสดโมดเป็นตาฮัก ที่ไปเข้าห้องอัดเมื่อ 2 อาทิตย์ก่อนหน้านี้ หรือว่าเดือนก่อนนี่แหละก็บ่แน่ใจ แล้วก็หาก็มาถ่ายเอ็มวีในมื้อวานนี้นั่นเอง ท่านผู้ชม ก็กลายเป็นกระแสฮือฮา สมกับชื่อเพลงคนโสดโมดเป็นตาฮัก หน้าตาสะสวย ผิวพรรณผ่องใส แก้มป่องๆ เป็นตาหยิก เป็นตาบีบ อยากได้มาเป็นลูกสาวเด้ แต่ได้เพียงแต่เป็นความฝัน ท่านผู้ชม เอฟซี แฟนคลับ ข้อยคงจะบ่มีบุญวาสนาได้เข้าใกล้อาอาย สกุณาพรดอกจ้า เอา คลิปนี้ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี